إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމުގެ މައުޟޫޢުގެ ތެރެއިން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނީ ނަމާދުގަ ކިޔާ ތަކެތީގެ މާނަޔާއި މުރާދު އެނގުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން މުނާޖާ ދަންނަވާއިރުގަ އެކަލާނގެއާ އަޅުގަނޑުމެން މިދައްކާ ވާހަކަ އެކަލާނގެ ހައްޤު ދަންނަވާ ދެންނެވުން. ވަގުތުން ވަގުތަށް އަޅުގަނޑުމެން އެނގިގެން ދިޔުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެކަމަށްޓަކާ ކޮންމެ ކަލިމައެއް ވަކިވަކިން އަޅުގަނޑުމެން މާނަ ލިޔެލާފަ މިހިރީ. މީގެ ކުރިން މީގެ ދެ ގަނޑެއް ވާނީ އަޅުގަނޑުމެން ޕްރިންޓް ކޮށްފަ ދީފަ. ނަމާދު ފެށިގެން ގޮސް ދުޢާ އިސްތިފްތާޙު ކިޔޭ ދުޢާތަކާއި، އަދި ރުކޫޢުގަ ކިޔޭ ދުޢާތަކާއި، އަދި އިޢްތިދާލުގަ ހުރެ ކިޔޭ ދުޢާތައް އަޅުގަނޑުމެން ވާނީ ކުރީގެ ދެ ދަރުސެއްގަ ނުވަތަ ދެ ހަފްތާގެ ތެރޭގަ އަޅުގަނޑުމެން ޝަރަޙަ ކޮށްފާނެ. މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލަނީ، މި ޝަރަޙަ ކުރަނީ ސަޖިދާގަ އޮވެ ކިޔުމަށް ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރާތްޕުޅުން ވާރިދުވެފައިވާ ބައެއް ދުޢާތަކާ ބެހޭ. ބައެއް ދުޢާތަކެއް މިދެންނެވީ، މިނޫން ދުޢާތައްވެސް ސުންނަތުގަ ވާރިދުވެގެން އައިސްފަވޭ. އަޅުގަނޑުމެން ބައެއް ދުޢާތައް މިތާ މިހިރީ އިޚްތިޔާރުކޮށްފަ. ކުރިން އަޅުގަނޑު ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެން ޢަރަބި ބަސް ނުދަންނަ މީހުންނަށް ދުޢާގެ ޖުމްލަ މާނަ އެނގުމުން އަދި އަޅުގަނޑުމެން ނަމާދުގެ ތެރޭގަ އެ ދުޢާ ކުރަމުން ދާއިރު އަސްލު އަންނަންޖެހޭ ހަގީގީ ޚުޝޫޢަތްތެރިކަމެއް އެންމެ އެކަށީގެން ގޮތުގަ ނާންނާތީ އަޅުގަނޑުމެން ކަލިމަތައް ވަކިވަކިން ކިޔާދީނީ. އޭރު އެ ކަލިމައެއް ކިޔާއިރު އަޅުގަނޑުމެންގެ ހިތް އެ ކަލިމަ އެއްކޮށް އަޅުގަނޑުމެންގެ ނިޔަތް ރަނގަޅުކުރަން އެނގޭ. އެންމެ ފުރަތަމަ ދުޢާއެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ سبحان ربي الأعلى. ސަޖިދާގަ އޮވެ ކިޔާ ދުޢާތަކުގެ ތެރެއިން ފުރަތަމަ އަޅުގަނޑު ލިޔެލާން އޮތީ سبحان ربي الأعلى. ރުކޫޢުގަ ކިޔޭ ދުޢާތަކުގެ ތެރޭގަ سبحان ربي العظيم، މި ދުޢާގެ ޝަރަޙަ އަޅުގަނޑު ވާނީ ކޮށްފަ. އެންމެ ފުރަތަމަ މިހިރީ ކަލިމަތަކުގެ މާނަ ވަކިވަކި. سبحان، މި ކަލިމަޔަކީ ވަރަށް ގިނައިން އަޅުގަނޑުމެން އަޑުއަހާ އަދި ދުޢާތަކުގަ ހަމަ ޢާއްމުކޮށް ތަކުރާރުވަމުންދާ ކަލިމައެއް. މިގޮތަށް އަޅުގަނޑުމެން ދުޢާތަކުގެ ތަރުޖަމާ ދަސްކުރީމަ އަޅުގަނޑުމެން އެނގޭ ވަރަށް ގިނަ ކަލިމަތައް އެބަ ތަކުރާރުވާކަން. އެހެންވީމަ، ވަރަށް ގިނަ ދުޢާތަކުގެ މާނަ އަޅުގަނޑުމެން އެނގިގެން ދާނެ. މި ޢާއްމުކޮށް ދުޢާގަ މި ތަކުރާރުވާ ކަލިމަތައް އަޅުގަނޑުމެންނަށް އެނގެން ފެށީ. ސުބްޙާނަ މާނަޔަކީ ހުސްޠާހިރުވަންތަކަމާއި. ހުސްޠާހިރުވަންތަކަމުގެ މުރާދަކީ އެންމެހާ އުނި ކަންކަމުން، އެންމެހާ އުނި ސިފަތަކުން، އެންމެހާ ޢައިބުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުސް ޠާހިރުވެގެން ވުމާއި، އެންމެހާ ޢައިބުތަކުން އެކަލާނގެ ހުސް ދުރުވޮޑިގެން، އެއްވެސް ޢައިބެއް އުނިކަމެއް އެކަލާނގެ ޒާތުފުޅަށް، އެކަލާނގެ އެއްވެސް ސިފަފުޅަކަށް ނިސްބަތް ނުކުރޭކަމަށް، އެކަލާނގެ ޒާތުފުޅާއި ސިފަފުޅާއި އެންމެ ފުރިހަމަ ސިފަފުޅުތައް ލިބިވޮޑިގެންވާ މަތިވެރިވަންތަ އިލާހުކަން ސުބްޙާނަ މި ލަފްޒުގެ މާނަ. ރައްބީ، ރައްބުގެ މާނަޔަކީ ނެތުމުގެ ތެރެއިން އިންސާނާ ވުޖޫދަށް ގެންނަވާ، އެ އިންސާނާޔަށް، ހަމައެކަނި އިންސާނާއެއް ނޫން، އެންމެހާ ތަކެއްޗެއް ވުޖޫދު ކުރައްވާ، އެތަކެތި ބަލަހައްޓަވާ، އެތަކެއްޗަށް ރިޒުޤު ދެއްވާ، އެތަކެތީގެ އެންމެހާ ކަންކަން ތަދްބީރު ކުރައްވާ ހިންގަވާ ފަރާތަކީ ރައްބު. މިތާ މިއޮތީ ރައްބީ. ރައްބީ ފަހަތުގަ އޮތީ ޔާ، އެއީ ނިސްބަތުގެ ޔާ. ރައްބީ މި އަޅާގެ ވެރި ރައްބު. ރައްބީ ޔާ އެއީ މި އަޅާގެ ރައްބުގެ ވާހަކަ. ސުބްޙާނަ ރައްބީ. މި އަޅާ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ ހުސް ޠާހިރުވަންތަ. އެއީ މިތާގެ މުރާދު. އަލްއަޢްލާ. އަލްއަޢްލާ މާނަޔަކީ މަތިވެރިވެގެންވާ. ﷲ އަށް ނިސްބަތްކުރެވިފައިވާ ސިފަފުޅެއް އަލްއަޢްލާ އެއީ މަތިވެރިވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެ ޒާތުފުޅާގެން މަތިވެރިވޮޑިގެންވާ، ސިފަފުޅުތަކާގެން ވެސް މަތިވެރިވޮޑިގެންވާ ރަސްކަލާނގެ. އެއްވެސް ފަރާތަކަށް އެއްވެސް މަޚްލޫޤަކަށް އެ އިލާހުގެ ޒާތުފުޅުގެ މައްޗަކަށް އެއްވެސް ބާރެއް ފޯރުވުމުގެ ޖާގައެއް ލިބިގެން ނުވޭ. އެކަލާނގެ ނިންމަވާ ނިންމެވުމަކަށް، އެކަލާނގެ ފައިސަލާ ކުރައްވާ ފައިސަލާޔަކަށް އަލުން އެ ބަދަލު ކުރެވޭނެ އެއްވެސް ފަރާތެއް ނުވޭ. އަދި އެކަލާނގެ މައްޗަށް ގަދަވޭނެ އެއްވެސް ފަރާތެއް ނުވޭ. އެކަލާނގެ ހުރިހާ ތަކެއްޗަކުން ފޭވެވޮޑިގެންވާ، ހުރިހާ ތަކެއްޗެއްގެ މައްޗަށް މަތިވެރިވޮޑިގެންވާ ރަސްކަލާނގެ. سبحان ربي الأعلى. އެފަހު އަޅުގަނޑު ޖުމްލަ މާނަ ލިޔެލާ މިއޮތީ. އެއީ އަޅުގަނޑުމެންނަށް ކަލިމަތަކުގެ މާނަ ވަކިވަކިން ކިޔާލީމަ ފަހަރެއްގަ ޢަރަބި ބަހުގެ ތަރުތީބު އޮންނަ ގޮތުން އޮޅުން އަރާފާނެތީ. މި އަޅާ ހައްދަވާ ބޮޑުކުރެއްވި މަތިވެރިވެގެންވާ ރައްބުގެ ހުސް ޠާހިރުވަންތަކަމާއި. މި އަޅާ ހައްދަވާ ބޮޑުކުރެއްވި މަތިވެރިވެގެންވާ ރައްބުގެ ހުސް ޠާހިރުވަންތަކަމާއި. އަލްޢަޒީމް މި ކަލިމަ މި ރުކޫގަ ވާރިދުވެފާ ދުޢާގަ އައިސްފަވަނީ، ސަޖިދާގަ ވާރިދުވެފާ ދުޢާގަ އަލްއަޢްލާ މި ކަލިމަ ވާރިދުވެފާ. އަލްޢަޒީމް މާނައަކީ މަތިވެރި. އަލްޢަޒީމްގެ މާނައަކީ މަތިވެރި ހައިބަވަންތަ. އަލްއަޢްލާގެ މާނައަކީ ހަމަ ގާތްގަނޑަކަށް އެއް މާނައެއް، ލަފްޒުގަ ތަފާތަސް އެއީ މަތިވެރިވަންތަ ރަސްކަލާނގެ. އަޅުގަނޑު ކުރީގެ ރުކޫގެ ދުޢާގަސް ފާހަގަކޮށްލާފާނެ، އަޅުގަނޑު ޢާއްމުކޮށް ކިޔަނީ سبحان ربي الأعلى وبحمده. وبحمده ކީއްވެގެންތޯ އަޅުގަނޑު މި ދުޢާގަ ހިމަނާފަ ނެތީ؟ وبحمدهގެ މާނަޔަކީ ހަމަ ރަނގަޅު ޞައްޙަ މާނައެއް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާފާނެ، ރުކޫގަޔާއި ސަޖިދާގަ ކިޔޭ ދުޢާތައް ތެރެއިން މި ޢިބާރާތުގަ އަޅުގަނޑުމެން ހިމަނާފައި އޮތީ އެ ޢިބާރާތުގެ ޞައްޙަކަމާ މެދުގަ އެއްވެސް ޚިޔާލު ތަފާތުވުމެއް ނެތް ހިސާބަށް، سبحان ربي الأعلى އަދި سبحان ربي العظيم. وبحمده އިތުރުކޮށް ވާރިދުވެފަ ހުރި ރިވާޔަތެއް އެބަހުރި. އެހެންނަމަވެސް އެ ރިވާޔަތްތަކުގަ އެ އިތުރުވުމާ މެދުގަ ޙަދީޘް ޢިލްމުވެރިން ތެރޭގަ ޚިލާފެއް އުޅޭތީ އަޅުގަނޑުމެން އޭތި ނުހިމަނަން. ބައެއް ޢިލްމުވެރިން އެ ބަޔާ އެއްކޮށްވެސް އެ ދުޢާ ކީދާނެކަމަށް ވިދާޅުވޭ. އަނެއް ބައެއް ޢިލްމުވެރިން އެ ބަޔާ އެއްކޮށް ޞައްޙަ ނޫންކަމަށް ވިދާޅުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ޚިލާފު ތެރެ ނުވަދެ ހަމައެކަނި އޭގެ ޞައްޙަކަމާ މެދުގަ އިއްތިފާޤުވެފައިވާ ހިސާބަށް އަޅުގަނޑުމެން ހިމަނާފަ. ދެވަނަ ދުޢާއަކީ، سبوح قدوس رب الملائكة والروح. މި ދުޢާއަކީ ރުކޫގައިވެސް ހަމަ ކިޔުމަށް ވާރިދުވެފައިވާ ދުޢާއެއް. އަޅުގަނޑު މި ދުޢާގެ ޝަރަޙަ ކުރިންވެސް ވާނެ ކޮށްފަ. سبوح، سبوح މާނައަކީ ހުސް ޠާހިރުވަންތަ. ޢަރަބި ބަހުގަ މި ހުންނަ އަކުރުތަކުގެ ފިލިތަކާ މި ތަޝްދީދު އެއްޗީގެ ތަފާތުން އަންނަ މާނާގަ ވަރުގަދަވުމުގެ މާނަ ދިވެހި ބަހުގަ އެ ރަހާގެ ގޮތަށް ކުރެވޭކަށް ނުހުރޭ. އަޅުގަނޑުމެންގެ ބަހުގެ ހުންނަ އުނިކަމެއްގެ ސަބަބުން އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް އޭގެ ހަގީގީ މާނާގަ ބަޔާން ކުރުމުގަ ކޮންމެ ބަހެއްގަވެސް ހުންނާނެ އުނިކަން. މިއީ ހަމަ ތަސްބީޙުގެ ލަފްޒުގެ މުރާދެއް. ސުބްޙާނަ މި ލަފްޒުގެ ތެރެއިން ނެގިފާ އެއްޗެއް ސުއްބޫޙް. ޢާއްމުކޮށް ޢަރަބި ބަހުގަ ތަޝްދީދު ޖެހިގެން އަންނަ މިބާވަތުގެ ލަފްޒުތަކުގެ މުރާދަކީ، އެ ކަމެއްގަ އަދި ޢާއްމުކޮށް އެ އޮންނަ ދަރަޖައަށް ވުރެވެސް އެތައް ގުނައަކަށް އެ މަތިވެރިވެގެން ދިޔާމަ މި ތަޝްދީދުގެ ލަފްޒު ޢާއްމުކޮށް އަންނަނީ. އެހެންވީމަ، ސުއްބޫޙް އެއީ ހުސްޠާހިރުވަންތަ ކަމުގަ ސިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތް ކުރެވުން. ޤުއްދޫސް، ޤުއްދޫސްގެ މާނަޔަކީ އެންމެހާ ޢައިބުތަކުން ހުސްދުރުވެވޮޑިގެންވާ ކަލާނގެ. އެންމެހާ ޢައިބުތަކުން ގާތްގަނޑަކަށް އެއް މާނައެއް މި ދެ ލަފްޒުގައި ހިމެނެނީ. ﷲ އެންމެހާ އުނި ކަންކަމުން ދުރުކުރުމާއި، އެކަލާނގެ އެއްވެސް އުނި ސިފައެއް ނިސްބަތް ނުކުރެވޭ. އެކަލާނގެއީ މި ހުރިހާ ސިފަތަކުން އުނި ހުރިހާ ކަމަކުން ހުސް ދުރުވެވޮޑިގެންވާ، ހުސް ޠާހިރުވެގެންވާ ރަސްކަލާނގެ. ރައްބު އެއީ ވެރިރަސްކަލާނގެ، الملائكة މަލާއިކަތުންގެ، والروح އަދި ޖިބްރީލްގެފާނު. رب الملائكة والروح. މަލާއިކަތުންގެ ވެރިރަސްކަލާނގެ އަދި ޖިބްރީލްގެފާނުގެ ވެރިރަސްކަލާނގެ. މިތާނގަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހަމައެކަނި ޖިބްރީލްގެފާނާ މަލާއިކަތުން ވެރިރަސްކަލާނގެ ނޫން އެކަލާނގެއަކީ. އަދި އެހެން ހުރިހާ މަޚްލޫޤުތަކުން ވެސް ވެރިރަސްކަލާނގެ. އެހެނަސް ޖިބްރީލް ޢަލައިހިއްސަލާމާ އެންމެހާ މަލާއިކަތުންގެ ވެރި ރައްބެއް ﷲ އެންގެވީމާ، މި ތަސްބީޙައިގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވީމާ، މިއިން ދޭހަވޭ އެބަ، މަލާއިކަތުންގެ ހައިބަތާ، އެމީހުންގެ ބާރާ، އެބޭކަލުންގެ ބާރާއި، އެބޭކަލުން ކުރައްވާ ކަންތައްތަކަކީ އަޅުގަނޑުމެން އީމާންވާ އަހުލުންނަށް އެނގޭ ކަންތައްތައް. ﷲ ބަޔާންކޮށްދެއްވާފަ ހުރި ކަންކަން. އެއް ވަގުތެއްގަ އެތައް ބައިވަރު ކަންތައްތަކެއް ކުރުމުގެ ބާރު ﷲ ދެއްވާފާ ބައެއް މަލާއިކަތުންނަކީ. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެއީ ވަރަށް މަތިވެރި ބޭކަލެއް. އަދި ޖިސްމުފުޅުގައިވެސް ހައިބަތު ހުރި ބޭފުޅެއް. އެހެންވީމަ އެހާ މަތިވެރި އެންމެހާ މަލާއިކަތުންނާއި އަދި ޖިބްރީލްގެފާނުގެ ވެރި ރައްބޭ އެންގެވުމުން އެ ރައްބުގެ މަތިވެރިކަން މީގެ އެބަ ދޭހަކުރޭ. އެއީ، އިސްލާމުން ވެއްޖާ، އީމާނުގެ އަހުލުވެރިން ވެއްޖާ، މަލާއިކަތުންގެ ހުރި ކުޅަދާނަކަމެއް އަޅުގަނޑުމެން އެނގޭ. އަވަސް އަވަހަށް ތަންތަނަށް ދަތުރުކުރުމާއި، ބާރު ﷲ ދެއްވާފަ، ގައުމުތަކާއި ރަށްތައް އެއްކޮށް ބަންޑުން ޖެހުމުގެ ބާރު ﷲ ދެއްވާފަ މަލާއިކަތުންނަށް. ހިނދުކޮޅެއްގެ ތެރޭ. އެހެން އެ ހުރިހާ ފަރާތެއް، ހުރިހާ ފަރާތެއް، ހުރި އެންމެހާ މަލާއިކަތުންނާއި، މަލާއިކަތަކު އުޑުތަކުގަ ސަޖިދާގަ ނުވާ ތަނެއް ނުވޭ، ޙަދީޘްގަ އޮންނަނީ ހަތަރު އިނގިލި ޖައްސާލާ ވަރު ތަންކޮޅެއް ވެސް. އުޑުތައް ވަނީ ބަރާވެފަ މަލާއިކަތުންގެ ބައިބޯކަމުން. އެހެން އެ ހުރިހާ މަލާއިކަތުންގެ ރައްބު އެއީ ﷲ. އަދި ޖިބްރީލުގެ ރައްބު އެއީ ﷲ. އެހެންވީމަ، މި ތަސްބީޙާ އެއްކޮށް އެކަލާނގެ މަތިވެރިކަމާ ހައިބަވަންތަކަން ބަޔާންކުރުމަށްފަހުގައި، އެންމެހާ މަލާއިކަތުންނާއި ޖިބްރީލުގެ ރަސްކަލާނގެ އެންގެވީމަ، އެ އިލާހުގެ މަތިވެރިވަންތަކަމާ ހައިބަވަންތަކަން އެބަ ކަށަވަރުކޮށްދޭ އަޅުގަނޑުމެން. އެއީ ހަގީގަތުގަ އޭގެ ބޭނުމަކީ، މުރާދަކީ. އަދި ހަމަ އެހެންމެ އެބޭކަލުންގެ މަލާއިކަތުންގެ މަތިވެރިކަމާ، އަދި އެބޭކަލުންގެ ތެރެއިން، މަލާއިކަތުންގެ ތެރެއިން ޖިބްރީލުގެފާނުގެ މާތްކަމާ މަތިވެރިކަން ވެސް އެބަ ދޭހަކޮށްދޭ. މަލާއިކަތުންގެ ތެރެއިން ޖިބްރީލުގެފާނުގެ މާތްކަމާ މަތިވެރިކަން ވެސް. ތިންވަނަ ދުޢާ، اللهم لك سجدت وبك آمنت ولك أسلمت، سجد وجهي للذي خلقه وصوره فأحسن صورته وشق سمعه وبصره فتبارك الله أحسن الخالقين. މި ސަޖިދަ ކިޔުމަށް ވާރިދުވެފައިވާ ދުޢާއެއް. އެންމެ ފުރަތަމަ އޮތީ اللهم. މި ކަލިމައަކީ ވަރަށް ގިނައިން އަޅުގަނޑުމެން މިހާރު ދަސްވެފަވާނެ ހުރިހާ ބޭފުޅުންނަސް. އަދި ކުރިން ވެސް އެނގިވަޑައިގަންނަވާނެ ކަލިމައެއް މި اللهم. އޭ ﷲ އޭ. ނުވަތަ އަޅުގަނޑުމެން ކިޔަނީ ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޯ އޮންނަ ބަހުގެ އަސްލު ޢަރަބި ލަފްޒަކީ ربنا. ނުވަތަ ربي، ހައްދަވާ ބޮޑުކުރެއްވުނު ރައްބުގެ ސިފައެއް. މިތާ މިއޮތީ ﷲ ނިސްބަތްކޮށް އަޅުގަނޑުމެން ދުޢާ ދަންނަވާއިރުގަ اللهم އެއީ، އޭ ﷲ އޭ އަޅުގަނޑު މިދަންނަވަނީ. އޭ ﷲ އޭ. لك، لك މީ ނިސްބަތުގެ ޢަރަބި ބަހުގެ ބޭނުންކުރާ މިސާލަކަށް لك އެއީ ތިބާޔަށް، لي އެއީ އަހުރެންނަށް، له އެއީ އޭނާޔަށް، ފިރިހެނަކަށް ނިސްބަތް ކުރަންޏާ، لها އެއީ އަންހެނަކަށް ނިސްބަތް ކުރަންޏާ. އެހެންވީމަ ލާމް މީ މިގޮތަށް ނިސްބަތްކޮށް ބުނާ އެއްޗެއް. لي އަހަރެންގެ، لك މުޚާޠަބު ކުރެވޭ ފަރާތަށް ނިސްބަތްކޮށް ބުނާ އެއްޗެއް. އެހެންވީމަ لك މިތާ މުޚާޠަބު ކުރެވިފައިވަނީ ﷲ. لك އޭގެ މާނައަކީ އިބަ އިލާހަށޭ. لك އެ މިހާރު لك އިސްކޮށްފަވީމަ އެއިން ދޭހަކޮށްދެނީ މި ނިސްބަތްކުރޭ ކަމެއް ހަމައެކަނި ވަނީ އިބަ އިލާހަށޭ. لك سجدت، سجد އެއީ ސަޖިދަ ކޮށްފި. މާޟީގެ ޞީޣާއިން سجد އެއީ އަސްލު ލަފްޒަކީ، سجد. سجدت އޭގެ މާނައަކީ އަހުރެން. އަހުރެން ސަޖިދަ ކޮށްފި. تُ ޢަރަބި ބަހުގަ ބޭނުންކުރަނީ ކަން ކުރާ ފަރާތަށް މާޟީގެ ޞީޣާ. تَ އެއީ މުޚާޠަބު. سجدت ތިބާ ސަޖިދަ ކޮށްފި. سجدت އަހުރެން. އެހެން މިތާ މިއޮތީ ވާހަކަ ދައްކާ ފަރާތުން އެއީ ރައްބާ ވާހަކަ ދައްކަނީ އިންސާނާ. އިންސާނާ ދަންނަވަނީ لك سجدت. އެހެންވީމަ لك އިސްކުރީމަ ކުރިން ދެންނެވިހެން އެ ދޭހަކޮށްދެނީ ސަޖިދަ ހަމައެކަނި ޙައްޤު ފަރާތަކީ ﷲ ކަން. އަޅުގަނޑުމެން ސޫރަތުލް ފާތިޙާގަސް މިކިޔަނީ ނޫންތޯ؟ إياك نعبد وإياك نستعين. އެހާރު އަޅަމެން ވާގި، އިބަރަސްކަލާނގެ ޙަޟްރަތުން އަޅަމެން ވާގި އެދެމޭ. އަދި އިބައިލާހަށް އަޅަމެން އަޅުކަން ކުރަމޭ. އެއިން ދޭހައެއް ނުކޮށްދޭ ވާގި އެހެން ފަރާތަކުން ނޭދޭ ކަމެއް. އެއިން ދޭހައެއް ނުކޮށްދޭ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރާ ކަމެއް. އެގޮތަށް އެހެންވެ ޤުރްއާނުގަ އިސްކުރާފަ އޮތީ إياك. މިސާލަކަށް نعبد إياك. އިބަ އިލާހަށް އަޅަމެން އަޅުކަން ކުރަމޭ. ونستعين إياك. އަދި އިބަ އިލާހު ޙަޟްރަތުން ވާގި އެދެމޭ. އެއިރުން ތައުޙީދުގެ އަސްލު ސިފައެއް ދޭހައެއް ނުކޮށް. އެހެންވެ އޮތީ ވާގި އެދުމާއި އަޅުކަމުގެ ސިފަ އިސްކުރައްވާފަ ހަމައެކަނި ރައްބަށް. إياك نعبد وإياك نستعين. އަޅަމެން ވާގި އެދެނީ ހަމައެކަނި އިބަރަސްކަލާނގެ ޙަޟްރަތުން. އަދި އަޅަމެން އަޅުކަން ކުރަނީ ހަމައެކަނި އިބަރަސްކަލާނގެ ޙަޟްރަތުން. އެހެންވީމަ އެއޮތީ ޙަޞްރު ކޮށްފަ، ޢަރަބި ބަހުން ކިޔަނީ ޙަޞްރު. ޙަޞްރު މާނައަކީ މި ނިސްބަތްކުރޭ ކަމެއް ހަމައެކަނި އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކޮށްފަ އޮތުން. އެހެންވީމަ لك سجدت. އިބަ އިލާހަށޭ ހަމައެކަނި މިއަޅާ ސަޖިދަ ކުރަނީ. އިބަ އިލާހަށޭ ހަމައެކަނި މިއަޅާ ސަޖިދަ ކުރަނީ. އެއަށްފަހުގަ ދެން وبك آمنت. އަނެއްކާސް بك އެއޮތީ އިސްކުރައްވާ. އެހެން وبك آمنت. އީމާންވާ ހަމައެކަނި ފަރާތަކީ އިބަ އިލާހު. وبك آمنت. آمنت އަހުރެން މިއަޅާ އީމާން ވަނީ ހަމައެކަނި އިބަ އިލާހަށޭ. ولك أسلمت. ހަމަ އަނެއްކާސް لك އެއޮތީ އިސްކޮށްފަ. أسلمت، ބޯލަނބާ މިއަޅާ ކިޔަމަން ގަންނަނީ ހަމައެކަނި އިބަ އިލާހަށް. لك أسلمت. أسلمت لك އާމަސް މިދެންނެވީ ޙަޞްރު ޞީޣާ، އެ ޙަޞްރުގެ ޢިބާރާތް ދޭހަ. ހަމައެކަނި އެ އިލާހަށް ބޯލަނބާކަން ދޭހަނުވާތީ އޮތީ ކުރިއަށް އެ އިލާހުގެ ނިސްބަތްވާ ސިފަ ގެނެސް. لك أسلمت. މިއަޅާ ބޯލަނބާ ކިޔަމަން ގަންނަނީ ހަމައެކަނި އިބަރަސްކަލާނގެއަށް. سجد، ސަޖިދަ ކޮށްފިއޭ. وجهي، ވަޖްހަކީ މޫނު. وجهي، މި އަޅާގެ މޫނު. سجد وجهي، ސަޖިދަ ކޮށްފިއޭ މި އަޅާގެ މޫނު. للذي، އެ ފަރާތަށް. للذي މާނަޔަކީ އެ ފަރާތަށް. خلقه، އުފެއްދެވި. އޭގެ މާނަޔަކީ، خلقه، އެ މޫނު އުފެއްދެވި ފަރާތް. ﷲ މޫނު އުފެއްދެވި ފަރާތަށް އެ މޫނު ސަޖިދަ ކޮށްފި. خلقه، ހާ މިތާނގަ ޟަމީރެއް އޮތީ ނިސްބަތް ކުރެވިފަ މޫނަށް. خلقه. وصوره. صوّرَ މާނަޔަކީ އެއްޗެއް ރީތިކޮށް ސޫރަކޮށް ބައްޓަން ކުރުން. އަޅުގަނޑުމެންގެ މޫނު ﷲ ވަނީ ވަރަށް ރީތިކޮށް ސޫރަ ކުރައްވާ ބައްޓަން ކުރައްވާފަ. ރީތި ސިފައެއް އުފައްދަވާފަ. ހަމައެކަނި މޫނެއް ނޫން. އިންސާނާ ވަނީ لقد خلقنا الإنسان في أحسن تقويم. ތިމަން އިލާހު އިންސާނާ ފުރިހަމަ ރީތި ސޫރާގަ އުފެއްދެވި. އެހެންވީމަ، އިންސާނާގެ އެންމެ ރީތި ތަނަކީ އިންސާނާގެ މޫނު. މީހުން މީހުންގެ ރީތި ހުތުރު ބެލުމަށްޓަކާ އެންމެ ފުރަތަމަ މީހާ ތަވައްޖުހުވާ ތަނަކީ، މީހާ ސަމާލުވާ ތަނަކީ މޫނުވީމާ މޫނަށް ވަޖުހޭ ކިޔަނީސް. މީހުން އެ ދިމާލަށް ސަމާލުވާތި. އަދި މީހާ ދާނީ މީހާގެ މޫނު ހުންނަ ފަރާތަކަށް. އެއީ ދަތުރުކުރާ ފަރާތަކަށް. އެހެންވީމާ، މިތާނގަ ބަޔާންކުރާފަދި އަދި އެ މޫނުގަ ބުރުސޫރަ ލައްވާ، އޭގެ މާނައަކީ ރީތި ސިފައިގަ އެ މޫނު ތަޞްވީރު ކުރެއްވި އުފެއްދެވި ކަލާނގެ. فأحسن صوره. އަދި އުފައްދަވާ، أحسن މާނަޔަކީ އެއްޗެއް ފުރިހަމަ ކުރައްވާ، ރީތި ކުރެއްވުން. ﷲ ސޫރަ ކުރައްވާފަ، އެ ސޫރަ ވަރަށް ރީތި ކުރައްވާފަ. فأحسن صورته، އެންމެ ރިވެތި ގޮތުގަ ސިފަ ކުރައްވާ، ސޫރަ ކުރައްވާ ރަސްކަލާނގެ. وشق، އަދި ލެއްވެވިއޭ. شق މާނަޔަކީ އެއްޗެއް ފެޅުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ ﷲ ލައްވާފަ ގުނަވަންތައް މީ. އަޅުގަނޑުމެންގެ މޫނުގަ، އަޅުގަނޑުމެން ހަށިގަނޑު އެކަލާނގެ ވަނީ ހަމައެކަނި މޫނުގެ ސޫރައެއް ނޫން، ރީތިކުރާފަ އޭގަ އެހެން ގުނަވަންތައް ލައްވާފަ ވަނީ ފައިދާހުރި އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ގުނަވަންތައް. އޭގެ ތެރޭ ލެއްވެވި وشق سمعه. ސަމްޢު އެއީ އަޑުވެސް ކަންފަތް އަޅުގަނޑު އަޑުއެހުމަށްޓަކާ އެކަލާނގެ ވަނީ ލައްވާފަ. وشق سمعه وبصره. البصر އެއީ ލޯ. ލޯ އެކަލާނގެ ވަނީ ލައްވާފަ އަޅުގަނޑު ބެލުމަށް. فتبارك الله، وشق سمعه وبصره فتبارك الله. ﷲ ގެ މަތިވެރިކަމާއި ބަރަކާތްތެރިވަންތަކަމާއި. އޭނާ ސަޖިދާ ގޮވައިގެން މި ކިޔަނީ ﷲ ބަރަކާތްތެރިވަންތަކަމާއި މަތިވެރިވަންތަކަމާއި. أحسن الخالقين، އެ އިލާހީ އެންމެ ރިވެތި ގޮތުގަ ތަކެތި އުފައްދަވާ ފަރާތް. މި ދުޢާއިން އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ އިންސާނާގެ ވިސްނުމަށް މި ދުޢާގެ އަސްލު ހަގީގީ މުރާދު އައިސްފި ކަމުގަ ވާނަމަ، ސަޖިދާގެ އޭނަ ނިކަމެތި ހާލަތުގަ އޭނަގެ މޫނު ﷲ އަށްޓަކާ ތިރިކޮށްގެން، އޭނަގެ އެންމެ ޝަރަފުވެރި މަޤާމަކީ އޭނަގެ ނިއްކުރި ﷲ އަށްޓަކާ ތިރިކޮށްގެން، އޭނަގެ މޫނު ﷲ އަށް ސަޖިދަ ކުރި ކަމާއި، އެ މޫނު އުފައްދަވާ، އޭނާ ގާގަ ބޮލާއި، އޭނާ ގާގަ ކަންފަތާއި ލޮލާއި، މި އަޑުއެހުން އިންސާނާގެ މުހިއްމު ސިފަތައް ލެއްވަވާ، އެ ސިފަތަކުގެ ކަލާނގެ އިންސާނާ ފުރިހަމަ ކުރައްވާފާ ކަމާއި، އެކަމަށްޓަކާ އެ މަތިވެރި އިލާހަށް ތަޢުރީފާއި ސަނާ ކިޔުމުގެ މާނަ އޭނާގެ މައްޗަށް އަންނާނެ. މި ދުޢާގެ މާނަ އަސްލު ހަގީގީ ސިފައިގަ އޭނަ ވިސްނާ ފިކުރު ކުރާ ކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އޭނާގެ ނަމާދުގަ ޚުޝޫޢަތްތެރިވުމާއި ބިރުވެތިކަން ފަސޭހަވެގެންދާނެ. ޖުމްލަ މާނަޔަކީ، އޭ ﷲ، މިއަޅާ ހަމައެކަނި އިބަ އިލާހަށް ސަޖިދަކޮށްފީމޭ، އަދި ހަމައެކަނި އިބަ އިލާހަށް އީމާންވެއްޖައީމޭ، އަދި ހަމައެކަނި އިބަ އިލާހަށް ބޯލަނބާ ކިޔަމަން ގަނެއްޖައީމޭ، މޫނު ޚަލްޤު ކުރެއްވި ފަރާތަށް މިއަޅާގެ މޫނު ސަޖިދަ ކޮށްފިއޭ. އަދި އެކަލާނގެ އެ މޫނުގަ ބުރުސޫރަ އެންމެ ރިވެތި ގޮތުގަ ސިފަކުރައްވާ، ސޫރަ ކުރައްވާ، އަދި އިވުމާއި ފެނުން ލެއްވެވި. ﷲ ގެ މަތިވެރިކަމާއި ބަރަކާތްތެރިކަމާއި، އެ އިލާހީ އެންމެ ރިވެތި ގޮތުގަ އެއްޗެހި އުފައްދަވާ ފަރާތް. މީ ޖުމްލަ މާނަ. ހަތަރެއް. اللهم اغفر لي ذنبي كله دقه وجله وأوله وآخره وعلانيته وسره. اللهم، އޭ ﷲ، اغفر لي، މި އަޅާޔަށް ފުއްސަވާނދޭ. މި އަޅާޔަށް ފުއްސަވާނދޭ ފާފަތައް ވާ. ذنبي، ذنب އެއީ ފާފަ. ذنبي، މި އަޅާގެ ފާފަތައް. ذنبي، މި އަޅާގެ ފާފަތައް. كله، كل އެއީ ހުރިހާ. كله، ފާފަތައް، ހުރިހާ ފާފަތައް. دقه، ކުދި ފާފަތަކާއި. دقه، ކުދި ފާފަތަކެއް. މާނައަކީ، ބައެއްފަހަރަށް އަޅުގަނޑަށް ވާގޮތަކީ ފާފަތައް ވަކިވަރަކަށް ކުދިވީމަ އަޅުގަނޑުމެން، މިހާރު ފާފަ އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ކުޑަ އެއްޗެއްކަމުގަ ވުމަކީ އެއީ މައްސަލައެއް. ފާފައިގެ ކުޑަބޮޑުމިނަކަށް ނޫން ބަލަން ޖެހެނީކީ. އުރެދޭ ފަރާތުގެ މަތިވެރިކަމަށް ބަލަން ޖެހެނީ. ކިތަންމެ ކުޑަ ފާފައެއް ކުރިޔަސް ﷲ އަށް އުރެދެނީ. އެމަ ރައްބުގެ ހައިބަވަންތަކަން އަޅުގަނޑުމެންނަށް މަނާ ކުރޭ އެބަ އިލާހަށް އުރެދެން ކިތަންމެ ކުޑަ މިންވަރެއް ވެސް. އެހެންވީމަ، ތަޤްވާގެ އަހުލުވެރިން، އީމާނުގެ އަހުލުވެރިން ސަމާލުވާނީ ހަމައެކަނި ބޮޑެތި ފާފަޔަކަށް ނޫނޭ. ސަމާލުވާނެ އެއިން ކަވި، ދަޤީޤް މާނައަކީ ކަވި، ކަވި އެއްޗެއް. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެ ސަމާލުކަން ނުދީފިއްޔާ، އަތްދަށުން ނެއްޓިގެން ދާކަލަ ކަވި ކުދި އެއްޗެހި ވާހަކަ ދެއްކު މާނައަކީ. ވަރަށް ބޮޑަށް މީހާ ފަރުވާތެރި ނުވެއްޖިއްޔާ، އެއިން މީހާ ނެއްޓިގެން ދާކަހަލަ އެއްޗެއް. ބައެއް މީހުން ތައުބާ ވާއިރުވެސް އޭނާގެ ސިކުނޑީގަ ނުވެސް ހުރޭ ކުދި ފާފަތައް މަތިން ހަނދާން ވެސް. އެއީ މާ މުހިއްމު އެއްޗެއް ކަމަށް ނުދެކެ. އެކަމަކު، ތަޤްވާގެ އަހުލުވެރިން ވެއްޖިއްޔާ، އެއިން އަތްފުނާ އަޅައިގެން ވިސްނާ ފިކުރުކޮށް އޭނަ ހޯދާނެ އެއްވެސް އެއްޗެއް އެ ތައުބާގެ ދަށުން ނައްޓާ ނުލާތޯ. ހަމަ ކިތަންމެ ކުޑަ އެއްޗެއް ވިޔަސް، ކުނޑިފުކެއްގެ ވަރު އެއްޗެއްކަމުގަ ވިޔަސް، އޭނަ އެވީ ތައުބާގެ ތެރެއިން ނައްޓާ ނުލާ ވޭތޯ އޭނާ ސަމާލުކަން ދޭން. އެއީ ދެއްކު މާނައަކީ. ސަމާލުކަން ދިނުން ހަމަ ހުރިހާ ފާފައެއް. ފުއްސަވާނދޭވެ، دقه، ކުދި ފާފަތަކާއި، وجله، އަދި ބޮޑެތި ފާފަތަކާއި، وأوله، އައްވަލު މާނައަކީ ފުރަތަމަ އެންމެ ކުރިން ކުރެވިފަހުރި ފާފަތަކާއި، وآخره، އެންމެ ފަހުން ކުރެވިފައި ފާފަތައް ވެސް. އެހެންމަ ކުދި ކަވި ފާފަތަކާއި، ބޮޑެތި ފާފަތަކާއި، މި އަޅާ އުމުރުގަ އިސްވެ ގޮސް އެންމެ ކުރިން ކުރެވިފަހުރި ފާފަތަކާއި، އެންމެ ފަހުން ކުރެވިފަހުރި ފާފަތައް ފުއްސަވާނދޭވެ. وعلانيته، އަދި ފާޅުގަ ކުރެވިފަހުރި ފާފަތަކާ. ޢަލާނިޔަތު މާނައަކީ ފާޅުގަ ކުރެވި ފާފަތައް. سره، އަދި ސިއްރުގަ ވަންހަނާ ކުރެވިފަހުރި ފާފަތަކާ. މީ ނުނައްޓާނެ އެއްވެސް އެއްޗެއް. ފުރަތަމަ އޮތީ ޢާއްމުކޮށް މިއަޅާގެ ފާފަ ފުއްސަވާނދޭ كله ހުރިހާ. އެހެންމަ كله ހުރިހާ ބުނީމަ އޭގެތެރެ ވަންނާނެ ސިއްރުވެސް، ފާޅުވެސް، ކުރިވެސް، ފަސްވެސް، ކުދިވެސް، ބޮޑުވެސް. އެކަމަކު، كله ބުނީމަ އެހިސާބުން ފެށިގެން އިންސާނާގެ ވިސްނުން އަދި ނުދޭ ތަފްސީލުކޮށް ވަކި ދިމަދިމާލަކަށް. އިންސާނާ ކޮށްފަހުރި ބައެއް ފާފަތަކަކީ ސިއްރުގަ ކޮށްފަހުރި އެއްޗެއް. އަނެއް ބައި އެއްޗަކީ ފާޅު ކޮށްފަހުރި އެއްޗެއް. އަނެއް ބައި އެއްޗަކީ ވަރަށް ކަވި އެއްޗެއް. އަނެއް ބައި އެއްޗަކީ ބޮޑެތި ފާފަތައް. އެހެންވީމަ، މި ދުޢާގެ ސަބަބުން އިންސާނާޔަށް އޭނާގެ ފާފަތަކާ މެދުގަ ސަމާލުވާން ޖެހޭ ދާއިރާތަކާއި ދިމަދިމަ ވަރަށް ބޮޑަށް ހަނދާންކޮށްދޭ. އެއީ އޭނާ ފުއްސަވަން އެއްޗެއް ދަންނަވާނީ، އޭނައަށް ހަގީގަތުގަ އެކަންކަން ބޮޑުވީ. އެހެން އެ ދުޢާއަށްފަހުގަ އޭނަ ވަރަށް ވިސްނާ ފިކުރު ކުރާނަމަ، އުނދަގޫ ވާނެ ކުދިކުދި ފާފަތަކަށް އަރައިގަތުން ވެސް، ސިއްރުގަ ފާފަ ކުރުން ވެސް. އެއީ ކޮންމެ ނަމާދެއްގަ އޭނަ އެބަ ދަންނަވާ. ސިއްރު ކުރެވޭ ފާފަތަކާއި، ކުދި ފާފަތަކާއި، ބޮޑެތި ފާފަތަކާއި، ފޮރުވި ވަންހަނާވެފަ ހުރި ކަންތަކާއި، ކުރިން އިސްވެ ގޮސްހުރި ކަންތަކާއި، ފަހުން ކުރެވުނު ކަންތައް ފުއްސަވާ. އެހެންވީމަ މިއިން އެއްޗެއް ވަކިވަކިން ތަފްސީލުކޮށް އިންސާނާގެ ދުލުން އެއްޗެއް ކީމަ، އިންސާނާއަށް އެފަދަ މަޤާމުތަކުގަ ފާފަ ކުރުން ވެގެން ދާނީ އުނދަގޫ ބޮޑުކަމަކަށް ވެގެން ދާނީ. އެކަންކަމަށް އޭނާ ސަމާލުވާން ފަށާނެ. އެއީ އިންސާނާ ފާފައެއް ފުއްސަން އައިސް ދަންނަވާފަ އަލުން ހަމަ އޭގެ ފާފަތައް ކުރަން އިންސާނާއަށް އުނދަގޫވާނެ އޭނަ އިޚްލާޞްތެރި ނިޔަތެއްގެ ފުއްސަވަން ދަންނަވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ، كله ޢާއްމުކޮށް ހުރިހާކޮށް، ހުރިހާ އެއްޗެއްގެ ވާހަކަ ބަޔާން ކުރައްވާފަ ދެން އެ ކުއްލުގެ ތެރޭގަ، ހުރިހާ އެއްޗެއްގެ ތެރޭގަ ހިމެނޭނެ އެއްޗެހި ވަކިވަކިން ބަޔާން ކުރީމަ އިންސާނާޔަށް އޭނަގެ ފާފަތައް މަތިން ވަކިވަކިން ހަނދާންވާނެ. އަދި އެފަދަ މަޤާމުތަކުގަ ފާފަ ނުކުރުމަށް ލިބޭ ބާރަކަށް ވެގެންދާނެ އެ ދުޢާގެ ސަބަބުން އެ ހުރިހާ މަޤާމުތަކެއް އަދި ޚާއްޞަކޮށް ސަޖިދާގަ އޮވެގެން އޭނަ ހަނދާން ކުރީ. ޖުމްލަ މާނައަކީ ﷲ މި އަޅާގެ ހުރިހާ ފާފަތައް ފުއްސަވާނދޭ، ބޮޑެތި ފާފަތަކާއި ކުދި ފާފަތަކާއި، އެންމެ ފުރަތަމަ ކުޅަ ފާފަތަކާއި، އެންމެ ފަހުން ކުޅަ ފާފަތަކާއި، ފާޅުގަ ކުޅެވުނު ފާފަތަކާއި، ސިއްރުގަ ކުޅެވުނު ފާފަތަކާއި. ފަހެ، سبحانك وبحمدك لا إله إلا أنت. سبحانك މާނައަކީ އިބަ އިލާހު ހުސްޠާހިރުވަންތަކަމާއި، وبحمدك އަދި އެންމެހާ ޙަމްދެއް ވަނީ އިބަ އިލާހަށޭ. لا إله إلا أنت، އިބަ އިލާހު ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ. ވަރަށް މަތިވެރި ދުޢާއެއް. سبحانك وبحمدك لا إله إلا أنت. އިބަ އިލާހު ހުސްޠާހިރުވަންތަ، އިބަ އިލާހު އެންމެހާ ޙަމްދަކާއި ސަނާޔާ ތަޢުރީފެއް ޙައްޤުވެގެން ވަނީ، އަދި އިބަ އިލާހު މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން ފަރާތެއް ނުވާކަން. ހައެއް. اللهم اغفر لي ما أسررت وما أعلنت. اللهم، އޭ ﷲ، اغفر لي، މި އަޅާޔަށް ފުއްސަވާނދޭ. ما أسررت، ސިއްރުގައްޔާ، މާނަ ސިއްރުގަ ކުރެވިފަހުރި ފާފަތައް. ސިއްރުގަ ކުރެވިފަހުރި ފާފަތަކާއި، وما أعلنت، ފާޅުގަ ކުޅަހާ ފާފައެއް. ސިއްރު ވަންހަނާއިން ކުރެވޭ ފާފަތަކާއި، އަދި ފާޅުގަ ކުރެވޭ ފާފަތައް ވެސް މިއަޅާއަށް ފުއްސަވާނދޭ. އަޅުގަނޑުމެން ތެރޭގަ އާންމުކޮށް ފާފައިގެ ގޮތުގަ އަޅުގަނޑުމެން މި ބެލެވެނީ ބައެއް ކަހަލަ ބޮޑެތި ބޮޑެތި ފާފަތައް. އެކަމަ އަސްލު ހަގީގަތުގަ ބައެއް ކަހަލަ ކަންކަން އެއީ އަޅުގަނޑުމެންގެ ސިކުނޑީގެ އެހާ ބޮޑު ނޫނަސް ފާޅުގަ އިޢުލާނު ކުރެވޭ ކަންކަން އެބަ ކުރެވޭ. މީހުން އެއްކޮށްގެން ޖަމާޢަތް ހަދާގެން ކުރެވޭ ބޮޑެތި ފާފަތައް އެބަ ކުރެވޭ. އަޅުގަނޑުމެންނަށް ފާފަ، އަޅުގަނޑުމެންނަށް މުޖްތަމަޢުގައި ހަޑިކަމެއްކަމަށް ބެލެވުނީމަ ފާފައެއް ކަމަށް. ފާފަޔަކީ ﷲ ޙަރާމް ކުރާފަ ހުރި ކަންކަން. އެކަން މުޖްތަމަޢުގަ އާންމުކޮށް ކުރާއިރުގަ، އާންމުކޮށް މީހުން އެ ރީތިކަމެއްކަމަށް ދެކުނީމަ، އާންމުކޮށް އެއީ ހުއްދަ ކަމެއްކަމަށް ދެކުނީމަ، ދެން މީހުން ފާޅުގަ އެކަން ކުރަން ފައްޓާ. އެއީ ލަދެއް ނުގަނެ، މީހުން ކުރިމަތީ ނިކުމެ އެކަން ބާތު އަމަލުތައް ހިންގާ. ދެން އެއީ ފާފަޔަކަށް ވުމުގެ އިތުރު އެކަންކަން ވެގެންދާނެ ފާޅުގަ ފާފަ ކުރުމުގެ ތެރެއިން، މީސްތަކުންގެ ތެރެއިން ނިކުމެ އެއްވެސް ކަހަލަ ފޮރުވުމެއް ނެތި އެފަދަ ފާފަތައް ހިންގާ ކަމުގަ ވާނެ. ޖުމްލަ މާނައަކީ، ﷲ މިއަޅާ ސިއްރުގަޔާއި ފާޅުގަ ކުޅާ ފާފަތަކެއް ފުއްސަވާނދޭ. ހަތެއް، سبحان ذي الجبروت والملكوت والكبرياء والعظمة. މި ސަޖިދަ ކިޔުމަށް ވާރިދުވެފަ ދުޢާއެއް. ސުބްޙާނަ މާނައަކީ ހުސްޠާހިރުވަންތަކަމާއި، ذي الجبروت، ޖަބަރޫތުވަންތަކަމާއި، ޖަބަރޫތު މާނައަކީ، ޖަބަރޫތުގެ ތަފާތު މުރާދުތަކެއް އެބަހުރި. އެއް މާނައަކީ، ﷲ އީ، ﷲ ގެ ސިފަ ނުވަތަ ޖަބަރޫތަކީ، އެކަލާނގެއީ ބަލިކަށި ނިކަމެތި މީހުންގެ ނިކަމެތިކަން ފޫބައްދަވާ ރަސްކަލާނގެ. ނިކަމެތިކަމާއި ބަލިކަށިކަމުގެ އަހުލުވެރިންނަށް އެހީތެރިވޮޑިގަންނަވާ، އެމީހުންގެ ޙާޖަތްތައް ފުއްދަވާ ދެއްވާ، އެމީހުންގެ ކަންކަން ބަލަހައްޓަވާ ރަސްކަލާނގެ ﷲ. ހަމައެހެންމެ އަލްޖަބަރޫތުގެ މުރާދުގަ އާދޭ، އެކަލާނގެއީ އެންމެހާ އަޅުތަކުންގެ މައްޗަށް އެކަލާނގެ އިރާދަ ކުރެއްވި ކަމެއް ކުރެއްވުމުގެ އާރާއި ބާރު ލިބިވޮޑިގެންވާ ހަމައެކަނި ރަސްކަލާނގެ. އިރާދަ ކުރެއްވި ކަމަކަށް އަމުރު ކުރައްވާ، އެކަލާނގެ އިރާދަ ކުރެއްވި ކަމެއް މަނާ ކުރައްވާ، އެންމެހާ އާރާއި ބާރެއްގެ ނުފޫޒެއްގެ ވެރި ރައްބަކީ ހަމައެކަނި ﷲ. އަލްޖައްބާރު މި ލަފްޒުން ނެގިފައިވާ ކަލިމަ އަލްޖަބަރޫތު. ހަމައެހެން މި ކަލިމާގެ އެހެން މާނައެއްވެސް އާދޭ، އެއީ މަތިވެރިވަންތަކަން. ކަލާނގެއީ މަތިވެރި ވޮޑިގެންވާ ރަސްކަލާނގެ. އަލް ޢަލީ މި ސިފަފުޅުވެސް މި ޖަބަރޫތާ ގުޅިފައިވާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އެ ކަލާނގެއީ މަތިވެރިވަންތަ ރަސްކަލާނގެ، އެ ކަލާނގެއީ އާރާއި ބާރާއި ނުފޫޒެއް މިލްކުވެގެންވާ ހަމައެކަނި އިލާހު، އެ ކަލާނގެއީ އަޅުތަކުންގެ އުނި ކަންކަން ފޫބައްދަވާ، އަޅުތަކުންނަށް އެމީހުންގެ ކަންކަމުގަ ޙާޖާތްތެރިން ޙާޖާތްތައް ފޫބައްދަވާ، އެހީތެރިވޮޑިގަންނަވާ ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އެކަލާނގެ ތަސްބީޙަ ކިޔަނީ އަޅުގަނޑުމެން سبحان ذي الجبروت والملكوت. އަލްމަލަކޫތު މާނައަކީ، އަލްމަލަކް ނުވަތަ އަލްމަލިކް އެއީ ހުރިހާ ތަކެއްޗެއްގެ މިލްކުވެރި ފަރާތް. ހުރިހާ ތަނަކާއި ތަކެއްޗެއްގެ މިލްކުވެރި ފަރާތް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. والكبرياء، އަލްކިބްރިޔާ މާނައަކީ މަތިވެރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަވެގެން ސިފަފުޅުތައް މި އަލްކިބްރިޔާ ވަންތަކައި މަތިވެރިވަންތަކަން. އެންމެހާ ތަކެއްޗެއްގެ މައްޗަށް އިލާހުގެ މަތިވެރިވަންތަކަން. والعظمة، ޢަޒަމާ މާނައަކީ މަތިވެރި. އަލްޢަޒީމް، ހައިބަވަންތަ، މަތިވެރިވަންތަ ރަސްކަލާނގެ. ޖަބަރޫތުވަންތަކަމާއި، ހުރިހާ ކަމަކާ ތަކެއްޗެއްގެ މިލްކުވެރިކަމާއި، ކިބްރިޔާވަންތަކަމާ، އަދި އެންމެ މަތިވެރިކަން ލިބިވޮޑިގެންވާ އިލާހުގެ ހުސް ޠާހިރުވަންތަކަމާއި. އެއީ ޖުމްލަ މާނައެއް. އަށެއް. اللهم أعوذ برضاك من سخطك، وبمعافاتك من عقوبتك، وأعوذ بك منك، لا أحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم، އޭ ﷲ، أعوذ برضاك. އަޢޫޛު މާނައަކީ މިއަޅާ ރައްކާތެރިކަމަށް އެދެމޭ. برضاك، އިބަ އިލާހުގެ ރުއްސެވުން މެދުވެރިކޮށް. ﷲގެ ރުހިވޮޑިގަތުން މެދުވެރިކޮށް މިއަޅާ ރައްކާތެރިކަމަށް އެދެމޭ. من سخطك، އިބަ އިލާހުގެ ކޯފާއިން. އެ އިލާހުގެ ރުއްސާވޮޑިގަތުމުގެ ސިފަ މެދުވެރިކޮށް ރައްކާތެރިކަމަށް މިއެދެނީ އެ އިލާހުގެ ކޯފާއިން. وبمعافاتك، އަދި އިބަ އިލާހުގެ ފުއްސެވުމާއި މަޢާފް ކުރެއްވުން މެދުވެރިކޮށް މިއަޅާ އެދެމޭ، من عقوبتك، އިބަ އިލާހުގެ ޢުޤޫބާތުން ރައްކާތެރިކޮށްދެއްވުމަށް. وأعوذ بك منك، މި އަސްލު މި ހުރިހާ ސިފަފުޅުތަކެއްގެ މި ދުޢާގެ އަސްލު ހަގީގީ މުރާދު މިތާ ޖަމާކުރެވިފައި. وأعوذ بك منك، އަދި މިއަޅާ އިބަ އިލާހުގެ ކޯފާޔާ ޢުޤޫބާތުން އިބަ އިލާހުގެ ޒާތުފުޅު މެދުވެރިކޮށް ރައްކާތެރިކަމަށް އެދެން. އޭގެ މާނައަކީ ﷲ ޖައްސަވާ ކަމަކުން ސަލާމަތް ވުމަށްޓަކާ އަޅުގަނޑުމެން ދާނެ އެހެން ފަރާތެއް ވެސް ނެތް އިބަ އިލާހު މެނުވީ. އެއީ މި ދަންނަވާ އެއްޗެއް. ކޮންތާކުތޯ ފިލަން އަޅުގަނޑުމެން ދާނީ؟ ޢުޤޫބާތެއް ޖައްސަވަނީ އެކަލާނގެ، އެ ޢުޤޫބާތުން ސަލާމަތްވުމަށްޓަކާ ދަންނަވާނެ ފަރާތެއް ނެތެވެ އިލާހު ނޫނީ. އެހެންވެ އިލާހުގެ މަޢާފް ކުރެވުމުން، އެ އިލާހުގެ ޢުޤޫބާތްތަކުން ސަލާމަތް އެދެނީ. އެ އިލާހުގެ ރަޙްމަތުން، އެ އިލާހުގެ ޢަޒާބުން ސަލާމަތަށް މި އެދެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދާނެ އެއްވެސް ފަރާތެއް ނެތް، އެ އިލާހު ޒާތުފުޅު ފިޔަވާ ސަލާމަތާ ރައްކާތެރިކަމެއް ހޯދާނެ. އެއީ އެކަލާނގެ ޙަޟްރަތުން ޖެހޭ ކަމެއް ކަމުގައި ވެސް އަޅުގަނޑުމެން ސަލާމަތްވާން ދާން އޮތީ ހަމަ އެކަލާނގެ ޙަޟްރަތުން. لا أحصي ثناء عليك. އަދި އިބަ އިލާހަށް ކުރަންޖެހޭ ސަނާ ތަޢުރީފް ކުރުމަށް މި އަޅާ ނުކުޅެދިގެންވަމޭ. ކިހިނެއްތޯ އަޅުގަނޑުމެން އިލާހަށް ތަސްބީޙަ ކިޔާނީ އިލާހަށް އެކަށީގެންވާ ވަރަށް؟ އެއީ ވާނެ ކަމެއް ނޫން. އެހެންވީމަ އޭނަ އަމިއްލައަށް މި އިޢުތިރާފް ވަނީ އޭނަގެ ނުކުޅެދުންތެރިކަން. ﷲއަށް ޙައްޤު ތަޢުރީފާ ސަނާ ކިޔުމުގަ އިންސާނާގެ ނުކުޅެދުންތެރިކަން. އަޅުގަނޑުމެން ދުނިޔޭގެ އެންމެން އިންސާނުންނެއް ނޫން، ދުނިޔޭގެ ހުރިހާ އެންމެން ﷲއަށް އަބަދާ އަބަދު ތަސްބީޙަ ކިޔަސް އެ އިލާހަށް އެކަށީގެންވާ ސަނާޔާ ތަޢުރީފް ނުކިޔޭ. ކިހިނެއްތޯ އަޅުގަނޑުމެން ﷲއަށް ތަޢުރީފާ ސަނާ ކިޔާނީ؟ އިލާހު ކަލިމަފުޅުތަކުގެ މަތިވެރިކަމުގެ ވާހަކަ ޤުރުއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވަނީ. ދުނިޔޭގަވާ ހުރިހާ ކަނޑުތައް އެއީ ލިޔާ ދެލިކަމުގަ ވެފަ. ދުނިޔޭގަވާ ހުރިހާ ލަކުޑި އެއީ ގަލަންކަމުގަ ވެފަ. އަދި އޭގެ އިތުރުން ހަތް ކަނޑު ﷲ އެއާއެއްކޮށް ގެންނެވިޔަސް، ﷲ ކަލިމަފުޅުތައް ލިޔެ ނިމުމުގެ ކުރީގަ އެ ހުރިހާ ކަނޑުތަކެއް ހިކި ފަނާވެގެން ދާނެ. ހުސްވެގެން. ހުރިހާ ކަނޑުތައް، އަޅުގަނޑު މިހާރު މިހިރަ ކަނޑުތައް އޭގެ ހަތް ގުނަ ﷲ ދެލީ ގޮތުގަ ގެނެސްދެއްވާފަ. އޭގެ ޖައްސާގެން ﷲ ކަލިމަފުޅުތައް ލިޔަން އެގޮތަށް ގެނައިފަ. ދުނިޔޭގެ ހުރިހާ ގަސްގަހާގެހި އެއީ ގަލަންކަމުގަ ވެ، އެ ގަލަންތަކުން މި ކަނޑުގެ ހަތް ގުނަ ދެލި ގޮތުގަ ބަލާގެން ލިޔުނު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލިމަފުޅުތައް ލިޔެ ނުނިމޭނެ، ހުރިހާ ކަނޑުތައް ހިކި އެއްކޮށް ހުސްވެގެން ދާނެ. ޤުރުއާނުގަ ﷲ ބަޔާން ކުރައްވާ. ﷲ ކަލިމަފުޅުތަކެއް ހުހެއް ނުވާނެ. އެހެން ކިހިނެއްތޯ އެމަތިވެރި އިލާހަށް އަޅުގަނޑުމެން ތަސްބީޙަ ކިޔާ ފުރިހަމަ ކުރާނީ؟ ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ކިޔަސް. އެއީ ވާނެ ކަމެއް ނުވޭ. އެހެންވެގެން ނޫންތޯ އަޅުގަނޑުމެން ކުރިންވެސް ދަންނަވާފާނެ ބައެއް މަލާއިކަތުން އުފެއްދެވީންސުރެ ޤިޔާމަތާ ޖެހެންދެން ސަޖިދާގެ. އަނެއްބައި ބޭކަލުން ރުކޫޢުގަ ﷲ އަށް ތަސްބީޙަ ކިޔުމަށްޓަކާ. ޤިޔާމަތް ޤާއިމްވާ ހިނދު އެ ބޭކަލުން ތެދުވެވަޑައިގެން ވިދާޅުވާނެ، سبحانك ما عبدناك حق عبادتك. އިބަ އިލާހު ހުސްޠާހިރުވަންތަކަމާއި، އަޅަމެންނަށް އިބަ އިލާހަށް ޙައްޤުވެގެންވާ ވަރަކަށް އަޅުކަމެއް ނުކުރޭ. މުޅި ޙަޔާތުގަ ސަޖިދާގަ ތިއްބާވެސް. އެހެންމަ އަޅުގަނޑުމެން އިންސާނުންނަށް އަދި އަމުދުން އެ ސަނާޔާ ތަޢުރީފް ނުކިޔޭނެ، އެކަމުގެ އުނިކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. لا أحصي ثناء عليك أنت كما أثنيت على نفسك. އިބަ އިލާހަކީ އަމިއްލަ ޒާތުފުޅަށް ސަނާ ވަޙީ ކުރައްވާ، އިބަ އިލާހު އަމިއްލަ ޒާތުފުޅަށް ސަނާ ވަޙީ ކުރާ ފަދައިން. އިބަ އިލާހަކީ ނޫން، އިބަ އިލާހު އަމިއްލަ ޒާތުފުޅަށް ސަނާ ވަޙީ ކުރައްވާ ފަދައިން. އޭގެ މާނައަކީ އިބަ އިލާހު، އިބަ އިލާހުއޭ، އިބަ އިލާހު ޒާތުފުޅާ އެއްވަރަށް ސަނާ ތަޢުރީފް ވަޙީ ކުރަނީ. އިންސާނު އެކަމަށް ނުކުޅެދިފައި ވަނީ. ﷲ އެކަމަށް ކުޅަދުންވަންތަ ފަރާތަކީވެސް. އެ އިލާހުގެ ޒާތުފުޅަށް އެކަށީގެން ވަރަށް ތަޢުރީފާއި ސަނާ ކިޔުމުން ކުޅަދާނަކަން ލިބިވޮޑިގެންވާ ހަމައެކަނި ފަރާތަކީ ރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ. ދުނިޔޭގެ ހުރިހާ ތަކެއްޗެއް ތަސްބީޙަ ކިޔަސް އެ ސަނާޔާ ތަޢުރީފް ފުރިހަމަ ނުކުރެވޭނެ. ޖުމްލަ މާނައަކީ، އޭ ﷲ، މިއަޅާ އިބަ އިލާހުގެ ރުއްސެވުން މެދުވެރިކޮށް، އިބަ އިލާހުގެ ކޯފާއިން ރައްކާތެރިކަމަށް އެދެމެ. އަދި އިބަ އިލާހުގެ ފުއްސެވުމާއި މާފު ކުރެވުން މެދުވެރިކޮށް، އިބަ އިލާހުގެ ޢުޤޫބާތުން ރައްކާތެރިކަމަށް އެދެމެ. އަދި މިއަޅާ އިބަ އިލާހުގެ ކޯފާޔާއި ޢުޤޫބާތުން އިބަ އިލާހުގެ ޒާތުފުޅު މެދުވެރިކޮށް ރައްކާތެރިކަމަށް އެދެމެ. އަދި އަމިއްލަ ޒާތުފުޅަށް ސަނާ ވަޙީ ކުރައްވާ ފަދައިން އިބަ އިލާހަށް ކުރަންޖެހޭ ސަނާ ތަޢުރީފް ކުރުމަށް މިއަޅާ ނުކުޅެދިގެން. މާނައަކީ އިބަ އިލާހު، އިބަ އިލާހުގެ ޒާތުފުޅަށް ސަނާޔާ ތަޢުރީފް ކުރާ ފަދައިން އެ ތަޢުރީފާ ސަނާ ކުރުމަށް މިއަޅާ ނުކުޅެދުންތެރިވެގެން ވަމެ. ﷲ އަށް އެކަން ފުރިހަމަ ކުރެވޭ ހަމައެކަނި ފަރާތެއް. އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މިރޭގެ ދުޢާގެ މި ބައި ނިންމާލަނީ. އިރާދަކުރެއްވިއްޔާ މާދަމާ ރޭ މަޣްރިބް ނަމާދަށް ފަހުގަ ދެން ބާކީ ހުރި ދުޢާތަކަށް އަޅުގަނޑުމެން ބައްދަލުކުރަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.